রবিউল আউয়াল মাস আইলে যেন কিরমত লই ফান। মসজিদত ন যাইয়েরে রাস্তাত বাইরে ফালাফালি গরে। হাম তো গাইলেও দঅর, মারে বইনরে ফাহাশ গাইল দঅর। হতা তো আঁরাও হই, আঁরার মুরুব্বি অলেও হই। গাইল কে দিতে তুই? মারে বইনরে অকথ্য ভাষায় বেফাঁস হতাবার্তারা, তুই মৌলই অই, তুই মৌলই দাবিদার। এই সার্টিফিকেট, ওই সার্টিফিকেট, এত এত সার্টিফিকেটর অধিকারী অই, গাইল্লান শিক্ষ্য তো না। আলিম ফাস অই, ফাজিল ফাস অই, কামিল ফাস অই, তুই এতিন ফাস গরি, তুই গাইলুরত কেনে ফাস অলেও গেলে গই। আর মানুষর যতন ফইজ্জন্ত চোগে ন দেহ, তুই যে এনে তহমত দঅর, আল্লার হাছে ধরত ন অইবে নে, গুনাগার ন অইবে নে, কবিরা গুনা ন গইল্লে ন অ? আঁরার আকাবের মুরুব্বি যিয়ুন, আল্লার ওলি অল, ইয়ুনে মানুষরে যিয়ুন এশক, রসুলর এশক যারাত্তুন দাহা গেইয়ে, যারাত্তু রসুলর এশক আছে, ইতারারে ফথ বাতাই দিয়ে দে, ফথ হারা ন গরে। মুসলমান ভাই বন্ধু অল, দুনিয়াত মইধ্যে আইস্যো, কিন্তু আল্লাত্তুন আঁই এত্তুন ফুছার ন গরি না গইর্গুম কি? যার দরুন দিক হারা অই গেইয়ে। হতন দাবি গরো আশেকে রসুল, হতন দাবি গরো আহলে হাদিস, হতন দাবি গরো আহলে কোরআন, হতন দাবি গরো দে অইন্য অইন্য গিন। ইন দিক হারা অই গেইয়ে, নীতি হারা। নীতিবান বনিবিল্লা চেষ্টা গরো মুসলমান ভাই বন্ধু। ফুইসা দুয়া হামাবিল্লা সৌদিয়ে গেইয়্যো। এডে বিভিন্ন মজহাবর মানুষ অল আছে, ইন দেহিয়েরে তুঁই মজহাব ইবা এখতিয়ার গইল্লা। তুঁই বুঝো দে ইবা সহি, ইবা গাইরে সহি। তুঁয়াত্তুন এই মালুমাত্তান যদি থাইক্তো দে হয়, তুঁই তহন তফাউত গরিবিল্লাই, পার্থক্য গরিবিল্লাই, তুঁয়ারে আল্লাহ কিছু দিতো। কিন্তু তুঁয়াত্তুন মালুমাত বুল্লে এলম নাই। তুঁই এন্ডা আইয়েরে মসলা বয়ান গরো। আঁরা সৌদিয়া দেইক্যি, মক্কা দেইক্যি, মদিনা দেইক্যি। যাই হোক, দুজাহানর সরদার হাবিবে খোদা, তাজদারে মদিনা, সৈয়দুল আম্বিয়া, ফখরুল আম্বিয়া, খাতামুন নবিয়্যিন, সাদিকুল মসদুক, সত্যবাদী নবী হযরতে মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ পাকে হঅদ্দে নবীরে দিয়্যি দে আঁরাল্লাই, ফুরা বিশ্ব জগতল্লাই রহমত স্বরূপ। তুঁই রহমত স্বরূপ, রহমতওয়ালা নবী ফাই তুঁই ইবারে নমুনা ন বানাই, তুঁই নমুনা ইন্ডিয়ান ক্রিকেট খেলোয়াড়রে কা বানাইলে? অইন্য অইন্য আদার্স যারা বিভিন্ন কান্ট্রির খেলোয়াড়, নায়ক, নায়িকা, ইনরে এখতিয়ার গইল্লে। তুঁই চঅ চিন্তা গরো, উদাহরণ স্বরূপ, হঅর উগ্গুয়া সিলার দে দর্জির দোয়ানত, খলিফার দোয়ানত। নমুনা ন দে এক্কান, স্যাম্পল দে না? স্যাম্পল অনুযায়ী যদি হঅর ইবা তুঁয়ারে সিলাই ন দে দে হয়, তুঁই ইবা গরহন গরিবা না, অ্যাকসেপ্টেবল অইবো না? আল্লার হাছে যদি বন্দা তুঁই মকবুল অইতে চঅ, আল্লার প্রিয় হাবিবরে নমুনা বানাইয়েরে যদি তুঁই যদি কি গরিত ফারো দে হয়, এখতিয়ার গরো দে হয়, জীবনরে সঙ্গী বানাইলে, জীবনরে যদি এরে কি গরো, সুন্নত মুয়াফেক যদি চলো, তহন তুঁই আল্লার হাছে গরহনযোগ্য। তুঁই দুনিয়াত উগ্গুয়া হোত্তা দিয়েরে হোত্তার স্যাম্পল অদে অদে ন অইলে, হোত্তা ফেরত দঅর দর্জিরে, টিঁয়া উদ্দু গুনা রইল। আল্লায় তুঁয়ারে আঁরে ফাঠাইয়্যে, তুঁয়ার আঁর আল্লার হাবিব মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্যাম্পল স্বরূপ। তুঁই স্যাম্পল গরহন ন গইল্লে দে। নাইতর দোয়ানত যাইয়েরে দাড়িয়ান ছাড়ি দিলে দে। মিসওয়াক ব্যবহার ন গইল্লে দে। বাথরুমত যাইয়েরে সেইন্নান খুলিয়েরে ফরত গরি থিয়াইয়েরে এনে ছাড়ি দিলে দে, দমহল ইবা। টিস্যু ন লইলে, ঢিলাও ন লইলে, ফানিও ন লইলে। এডি বুতর রগ হন আছে না, ফকি যিয়ুন আলেম উলামা আশেপাশে ইন তো বুঝল না। তুঁয়ার ইন হতন ফইজ্জন্ত এডি বুতর কিতা হে, সাব, ইন্দিয়ে উন্দি সাব দম ফরে। তুঁই তো নাফাক। এদ্দুর যাইয়েরে মাইনষে হবু দেই। তাড়াতাড়ি যাই মসজিদত ঢুকর। তো তুঁয়ার এত্তুন ফেস্রাব নাফাকি বাইর নঅর। মদরসা তো ইদ্দো দিয়া আছে। বড় বড় ওলামায়ে কেরাম অল আছে। ইন্দি আছে, চারিকিনাদি মাদ্রাসা আছে তো। হদুন ফাইট্য মৌলই আছে, আর হদুন ধান্ন মৌলই আছে, আর হদুন ফেডর মৌলই ন, ইন কোরআন এবং হাদিসর মৌলই। ইন তো তুঁই ফুছার লঅ না। তোঁয়ার আঁরো দেশত আছে তো। ধান্ন ইয়ের ফাইট্য মৌলই এনে সার্টিফিকেট দিবো। আঁই এই ফাস, ওই ফাস, ওই ফাস। তোঁয়ারা আঁরো কওমি মাদ্রাসার, দেওবন্দি মাদ্রাসার হনো উলামায়ে কেরাম সার্টিফিকেট বিক্রি গইত্তো ন। ইন সার্টিফিকেট বিক্রি গরিয়েরে চলেদে মানুষ ন। ইন 5000, 8000, 8000, 10,000 টিঁয়া দি চলি, অল্প সামান্য ওজিফা লই, সম্মানী লই, জীবনরে এলমর খেদমতত বিসর্জন দেদ্দে একমাত্র আল্লাহরে রাজি রাখাইবল্লা। মুসলমান ভাই বন্ধু অল, আত জোর গরি অনুরোধ গরিদ্দি, নীতি ন বদইল্যো। ফুইসা হামো। চাকরি গরো, শিক্ষা অর্জন গরো। যে যেভাবে গরো, গইত্তে লাইগ্যো গরো। স্কুলত ফরো, কলেজত ফরো, ভার্সিটিত ফরো, ইঞ্জিনিয়ারি অ, হনো অসুবিধা নাই। অইবে দে কিন্তু নমুনা বানাইবে দে হারে? দুই জাহানর সর্দার, হাবিবে খুদা, হযরতে মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইমাম তাবারি রহমতুল্লাহ আলাই এই আয়াতর ব্যাখ্যাত তিনি হদ্দে, হয় দুই জাহানর সর্দার হাবিবে খুদা হযরতে মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হদ্দে ইবা শুধু মোমেনল্লা রহমত ন, সমস্ত মোমেন জাতি, সমস্ত কাফের জাতিল্লা রহমত। এই এত বড় উগ্গা রহমতওয়ালা নবী ফাই, তুঁই ইক্কে ইক্কে দিক্কার অই যার। তোঁয়ারে মাইনষির আদর্শ গ্রহণ গরো, নবীর আদর্শ তুঁই বাদ দি ফেলাইলে। যেদিন্নে দুনিয়াত্তুন চোখ হাডাম ফরিবো, হায়াতর ট্রেন যিয়ান আছে, ইন তো একদিন না একদিন বন্ধ অইবো। তোঁয়ার বাপ গেইয়্যে, মা গেইয়্যে, ভাই গেইয়্যে, বন্ধু গেইয়্যে, আত্মীয় গেইয়্যে, হনিক্কা থাইক্কে রাইত ফারিবো না? তইলে তোঁয়াত্তু আঁত্তু যন ফরিবো। তো তুঁই তোঁয়াত্তু আঁত্তু নমুনান হারে বানন ফরিবো? দুই জাহানর সর্দাররে বানন ন ফরিবো না? যাইবার সময় জানিয়ান সুন্দর অন ন ফরিবো না? আঁরার যিগুন বড় বড় আহলুল্লাহ অল আছিল, বুজুর্গ অল আছিল, আটাজারি হঅ, জিরি হঅ, ফটিয়ালা হঅ, ইউন বিয়াগ্গুন, ইউন বেগ্গুন আশেকে রসুল আর সহি, ইতারা মাইনষরে ন দেহায়, ফালাফালি ন গরে। রবিউল আউয়াল মাস আইস্যে, যেন নাকি কিরমে আঁরার দেশত ছোড হালে দেইক্তাম না, আঁরার কিরমে উতল অইলে শীত হালে না, হঁত্তে ওষুধ খাবাইতো, ন খাবাইতো? আর কিরমে যদি বেশি অয়, এডে সাট্টনির গিয়া, ফেডত মাঝে সাট্টনি উডি যাইগই দে, বেগ্গিন দেহা যাইতো। হদে ফোয়াউয়া ফেট্টো বাইরে গিয়ে, কিরমে উতল অইয়ে দে হদে। কিরমে উতল অইলে অস্থিরতা বাড়ি যায়গই। কিরমে উতল অইলে কি অই যায়গই? অস্থিরতা বাড়ি যায়গই। ইয়ো তো দাবিদার হদুন, দাওয়া গরিন্নার হদুন ভাই বন্ধু আছে। রবিউল আউয়াল মাস আইলে যেন কিরমে উতল অইয়ে ফান, মসজিদত ন যাইয়েরে রাস্তাত বাইরে ফালাফালি গরে। হাম তো গাইলেও দঅ, মারে বইনরে ফাহাশ গাইল দঅ। হতা তো আঁরাও হই, আঁরার মুরুব্বি অলেও হই। গাইল কে দিতে তুঁই? মারে বইনরে অকথ্য ভাষায় বেফাঁস হতাবার্তা, তুঁই মৌলই অই, তুঁই মৌলই দাবিদার। এই সার্টিফিকেট, ওই সার্টিফিকেট, এত এত সার্টিফিকেটর অধিকারী অই গাইল্লান শিক্ষ্যো দে না? আলিম ফাস অই, ফাজিল ফাস অই, কামিল ফাস অই, তুঁই এতিন ফাস গরি, তুঁই গাইলুত কেনে ফাস অলেও গেলে গই? আর মানুষর যতন ফইয্যন্ত চোগে ন দেহ, তুঁই যে এনে তোহমত দর, আল্লার হাঁছে ধরন ন অইবে নে, গুনাগার ন অইবে নে, কবিরা গুনা ন গইল্লে ন অ? আঁরার আকাবের মুরুব্বি যিয়ুন, আল্লার ওলি অল, ইয়ুনে মানুষরে যিয়ুন এশক রসুলর এশক যারাত্তুন দেহা গেইয়ে, যারাত্তু রসুলর এশক আছে, ইতারারে ফথ বাতাই দিয়ে দে, ফথ হারা ন গরে। بیمار محمد کو دوا دو نہ دعا دو، بیمار محمد کو دوا دون دعا دو، ان کو مدینے کی فقط راہ بتا دو، ان کو مدینے کی فقط راہ بتا دو۔ আঁরার আকাবর অলর হাম আছিল দে ইয়ান। ফটিয়ার কুতুবে আলম মুফতি আজিজুল হক রহমতুল্লাহি আলাইহি। আঁরাও ন দেহি, আঁরার বাজি তারাত্তুন হুন্নিদি। বড় আশেক আছিল ইউন। ইবা বলে এক জাগাত গেইয়ে দে ডাক বাংলা হাটহাজারীর বয়ান গরিবেল্লা। ইবা যেত্তে বয়ান শুরু গইত্তো, শুধু নাহমাদুহু খুতবা শুরু গইত্তে মানুষ বেগ্গুন বেহুঁশ অই গেইতো, ফালাফালি গইত্তো। যারা দেইক্কে তারা হইত ফারে। এত্তর বুজুর্গ আছিল। হদুন ফরিয়া ফোয়া। বুইজ্জি দে, ইতারা বুঝিত আইস্যে দে, ইবা ফালাফালি এনে গরে, ইন শতাইন্যা গরেদ্দে। হদে শতাইন্যা গরে, যেত্তে হদে সমত আঁরা যাইয়ুম দে আজিয়া বয়ানত, যেদুন মানুষ বারত্তুন আইস্যে, এতে মোচা লই যাইতো, মোচা, ভাতর মোচা, বুড়া বুড়ি অলে জানে। অর ভাতর মোচা গাট্টি যিন আছে, ইন বেগ্গিন আঁরা যাইয়েরে আল্লাহ দিলে বিসমিল্লাহ গরি হাম গরি দিয়ুম। আঁরা হনো বেহুঁশ অইতাম ন, আঁরা হাম গরি দিয়ুম। হাম ঠার ফাইয়ো না। মেডিন চুরি গরি ফেলিবো। এহন আইয়েরে নাম ন হইদ্দে, ইনও বড় আলেম। হতা ইন হনো বেফাঁস গপ গুজরি ন। ঘটনা যারার লগে ঘইট্টে তারার মুখে হইয়্যে দে হতা। ইউন যেত্তে গঞ্জি গত দিয়েরে, টুপি ছাড়া লুঙ্গি ফরি আইস্যে, হাটহাজারী ডাক বাংলাত। ফটিয়ার মুফতি সাব রহমতুল্লাহ আলাইহির বয়ান হুনিবেল্লা, ইতারাত্তুন ইন কি গরিবো? বেশ যেত্তে অইবো নাহমাদুহু হইলে। ইবা যেত্তে ফটিয়ার মুফতি সাব, ইতারা আইয়েরে বইস্যে, মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি বয়ান শুরু গইজ্জুন। নাহমাদুহু। প্রথম নম্বর ও বা আর ও মারে চিল্লা, ও আল্লাহ রে ও, চিল্লা মারি বেহুঁশ অইয়ে দে দুইজন। আশেকে রসুলর ঢং মাস্টারি গরো, চলো না? আঁরার কিন্তু সত্যিকার আশেকে রসুল আছিল। তোরার ডইল্যা ঢোল তাবলা বাজাইন্যা আশেক না। ইউনে মদিনার ফল যিন আছিল, ইউনরে মদিনার রাস্তা দেহাই দিয়ে। بیمار محمد کو دوا دون دعا دو، ان کو مدینے کی فقط راہ بتا دو۔ ইন বুজুর্গ আছিল দিনর ইন্নে। তোঁয়ার আঁর হালত হরিম, ইতারার হালত হরিম গুজরি। গাইল দিতে হুঁশিয়ারি দিয়ো। খালি কবরত যনর ফরে গাইল ইয়ানর জোয়াব দিয়ে গরন ফরিবো। আঁরাত্তু ডর লাগে দে হনো আশেকে রসুলরে হনো রহমর বেফাঁস হনো জবান দরাজি অইলে, হতা ইয়ানও আছে, মওতর সমত কলমা নসিব ন অইবো। এতাল্লাই মুসলমান ভাই বন্ধু অল, নবীআলা আখলাক, তোঁয়ার জীবনর যিয়ান বডি আছে, ইয়ানর মইধ্যে তুঁই কি গরো, গ্রহণ গরো। তোঁয়ার আঁর নবী মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যিবাল্লাই কোরআনে করিমর মইধ্যে খুলুক আজিম, إنك لعلى خلق عظيم, খুলুক আজিম। যাল্লা হতা, তুঁই ইবার চরিত্র ইয়ান তোঁয়ার আঁর মইধ্যে নাই কা? তোঁয়াত্তে আঁত্তে হার ক্ষেত্রে, বিয়ে শাদিয়ে, সামাজিক ব্যবস্থায়, দোয়ানে, ব্যবসা বাণিজ্যই, আঁডায় চলায়, ঘুমে চেতনে, হার ক্ষেত্রে নবীয়ানা আখলাক অর্জন গরন চাই। ইন তো আঁরাত্তুন তোঁয়াত্তুন গিয়ে গই। তুঁই নবী যিবা রহমতর নবী। ইয়ানর দলিল ইমানদারল্লা যেন কাফেরল্লা রহমত হঅর। ইমাম তবারি। ইন রহমত কেনে? তুঁই দলিল চঅ না। আগর যুগর যারা নবী আছিল, আঁরার নবীর আগদি, ইনুর যারা উম্মত আছিল, ইতারার হতা ন উনে দে, আল্লাহরে অস্বীকারকারী আছিল দে, নবীর হতা ন মানে দে আল্লাহ আজাব দি ইতারারে ধ্বংস গরি দিয়ে। তোঁয়ার আঁর নবী মুহাম্মদর উম্মত অই, কাফের অনর ফরও, এতিন বেফাঁস হতা, এতিন নবীর বিরোধী হতাবার্তা, আল্লাহ বিরোধী হতা হঅনর ফরও, শাতেমে রসুল অলরে আল্লাহ যে গজব দি ধ্বংস ন গরি দে নবী রহমত ন? ইন আঁর নবীর তোঁয়ার নবীর বরকতর হারনে। মুসলমান ভাই বন্ধু অল, আল্লাহ পাকে যে আঁর হতা আতিক বাইরি, ইন এক নম্বর আঁরো নবীওয়ালা জিন্দেগি গুজরিয়েরে, নবী রহমতর নবী হিসাবে আঁরা ধারণ গরি জীবনযান পরিচালনা গরি, আল্লাহ অনরা আঁরারে তৌফিক দান গরক। وآخر دعوانا الحمد لله رب العالمين.